ารวะแตบไตร่ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ครูบามหาเถระสังฆเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ อันเป๋นแม่ข่ายหลัก แล้วยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุพระพุทธศาสนาคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ บ่เต้าแต่นั้น ขอเจริญสุขเจริญปอน สาธุชนญาติโยม FC แฟนรายก๋านตี้ได้ติดต๋ามสดับฮับฟังกั๋นตางโทรศัพท์มือถือ ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมแบบปื้นเมืองมาปบมาปะกับสาธุชนญาติโยมตังหลายเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊า แล้วก็ตางปี้น้องตางจังหวัดเจียงฮายตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นในเวลาเมื่อค่ำยามคืน ขออนุโมทนากับทุกท่านเน่อ ตี้เป๋น FC แฟนรายก๋าน เป๋นมิตรรัก เป๋นแฟนพันธุ์แท้ ติดต๋ามฮับฟังรายก๋านตุ๊ลุงมาโดยตลอด บ่เต้าแต่นั้นได้เสียสละเวลาโทรศัพท์เข้ามาอู้มาจ๋าก็ดี และตี้สำคัญยิ่งกว่านั้นก็คือ สละเวล่ำเวลามาเยี่ยมมาเยือน มาแอ่ว มาทำบุญ มาเยี่ยมชมตี้วัดวังสิงห์คำกั๋นอยู่ตลอด ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ ลุกเน่อ ลุกกั๋นได้ละเน่อ ลุกได้แล้ว เวลาขณะนี้ 6 โมงป๋ายแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาแล้ว ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ เวลาของเฮาเสี้ยงไปแหมวัน แล้วก็วันใหม่ก่ำลังจะได้มาแหม บางท่านก็บ่มีโอกาสได้ฟื้น บ่มีโอกาสได้ขึ้นได้ลุกมา เพราะอย่างตี้เปิ้นว่า ต๋ามีหน้า ผ่อหน้าบ่หัน ตะวาอาจจะอู้จ๋ากั๋นดี วันนี้เปิ้นอาจจะปิ๊กไป แต่เฮาเจ้าข้าตังหลายยังมีลมหายใจ๋กั๋นอยู่ สู้กั๋นต่อไป ดิ้นรนกั๋นต่อไป จ๋นกว่าลมจะหมด เมื่อหมดลมก็หมดเรื่อง เมื่อยังมีลมก็ดำเนินเรื่องกั๋นต่อไป ต๋ามบทบาทหน้าตี้ชีวิตของใผของมัน ตี้สำคัญเป๋นอะหยังก็ต๋าม ก็ขอหื้อมีศีลมีธรรม น้อมนำมาสู่จิตสู่ใจ๋ บ่ว่าจะเป๋นยาจกวณิพกขอตาน เป๋นเจ้าขุนมูลนาย เป๋นตุ๊เจ้าพระนาย เป๋นข้าราชก๋านทหารตำรวจ ขอหื้อมีศีลมีธรรมเต๊อะ ก็เป๋นคนดีเหมือนกั๋นหมด ตรงกั๋นข้ามจะร่ำรวยล้นฟ้า จะเป๋นใดก็ต๋าม ถ้าบ่มีศีลบ่มีธรรม บ่สงเคราะห์ บ่เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม กอบโกยเอาก้าประโยชน์ส่วนตั๋ว อันนี้ก็ใจ๊บ่ได้ อยู่ตวยใผตี้ไหนก็จะลำบาก ดังนั้นเน่อ วันนี้เป๋นวันใหม่ รุ่งอรุณวันใหม่แล้ว ลุกมาทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ชำระร่างก๋าย ล้างหน้าล้างต๋าแปรงฟัน เสร็จแล้วก็ไหว้พระ ไหว้คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ เจิญจวนเตปาอาฮักตังหลาย ได้มาประสุมจุมนุมอภิบาลฮักษา ตึงบ้านตึงจอง ตึงตี้ทำก๋านทำงาน ตึงต๋นตึงตั๋วเฮา ตลอดจ๋นครอบครัว แล้วก็แผ่เมตตาอธิษฐานจิต หื้อเปื้อนมนุษย์ หรือว่าสัตว์โลกได้มีความสุขบานหวั่นใจ๋ วันนี้ก็จะได้เตสน์เตสนาธรรม มณีจันตะกุมารไขแสง ลำดับมาเถิงผูกถ้วนตี้ห้า วันก่อนนั้นได้เตสน์ผูกตี้สี่ จบปริปุณณังลงไป เรื่องราวก็มาเถิงตี้พรหมปั๋น หลังจากตี้ปัดได้พรากจากมณีจันทร์ เพราะถูกโจ๋รผู้ร้ายได้มาดักปล้นจี้ในระหว่างตางตี้ก่ำลังพักผ่อน ในระหว่างตี้จะเดินต้าเดินตางปิ๊กบ้านปิ๊กเมือง ก็ทำหื้อแตกแยกกั๋นไปคนละทิศละตางละตี้ละหน มณีจันทร์ก็ไปแหมติ้ง พรหมปั๋นก็ไปแหมติ้ง โดยเฉพาะพรหมปั๋น ก็ตุ๊กอกตุ๊กใจ๋ตุ๊กขเวทนา เพราะบ่มีใผอยู่เป๋นกู้เป๋นกิม นางก็เซาะหามณีจันทร์แต๊เน่อ เป๋นตี้ลำบาก จ๋นฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันด้วยบุญญา เปิ้นก็เสด็จลงมาทดลองดูลอว่า พรหมปั๋นจะมีใจ๋ปฏิพัทธ์ฮักใคร่ รักเดียวใจ๋เดียวก่อ ก็แถลงเปรตลงมาเป๋นจายหนุ่ม มาหื้อพรหมปั๋นได้หัน แล้วก็ทะลิอู้จ๋าแทะโลมต่างๆ ก็ปรากฏว่าพรหมปั๋นบ่มีใจ๋ปฏิพัทธ์ฮักใคร่กับใผ นอกเสียจากโพธิสัตว์เจ้ามณีจันทร์ หลังจากนั้นทดสอบแล้วองค์อมรินทร์ก็เสด็จปิ๊กขึ้นไป พรหมปั๋นก็เดินต้าเดินตาง ต๋ามป่าเขาลำเนาลัดเลาะไปเปื้อเซาะหามณีจันทร์ เปื้อตี้จะปิ๊กบ้านปิ๊กจอง จ๋นกระทั่งไปปบไปปะใส่ปัณณะอาสรมป้อฤๅษี ซึ่งฤๅษีต๋นนี้ก็ หลังจากตี้บำเพ็ญมาเมิน ก็นึกว่าจะหลุดป๊นจากกิเลสอาสวะตังหลาย ตี้ไหนได้ก็ยังมีกิเลสตัณหาพอกพูนในจิตในใจ๋อยู่ ฤๅษีก็มาอู้จ๋าแทะโลม เปื้อตี้จะหื้อพรหมปั๋นตกลงปลงใจ๋อยู่ตวย พรหมปั๋นก็อธิบายหื้อต่างๆ นานาว่า โอ้ ต้านเป๋นผู้บำเพ็ญพจน์บำเพ็ญศีลอยู่เยียะดีละ แล้วข้าเจ้าก็ตึงบ่มีจิตบ่มีใจ๋หื้อใผ เพราะว่าเกิดมาจาตินี้มีผัว ถ้าภาษาบ้านเฮานะ ปบฮักกั๋นแล้วกับมณีจันทร์ ก็ขอหื้ออยู่ เอามณีจันทร์คนเดียวปอละ บ่มีสองบ่มีสามแล้ว ฤๅษีก็แทะโลมอ้อมจะใดก็ต๋าม พรหมปั๋นก็บ่มีใจ๋ปฏิพัทธ์ฮักใคร่ จากนั้นก็เลยลา ล่ำลาป้อฤๅษี เดินต้าเดินตางต่อไป ในระหว่างตางก็ปบปะกับ หน่วยหมาก ผลหมากหลากไม้ นางก็เก็บกิ๋นเอาไป เถิงแม้จะตุ๊กข์จะยาก แต่ว่าจิตใจ๋ของนางเต๋มเปี่ยมไปด้วยกุศลผลบุญคุณธรรมอยู่ ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตี้พรหมปั๋นก็ก่ำลังละเวเหหนอยู่ในป่าไม้ลำเนา ในป่าเขาลำเนาไพรอยู่ เปื้อตี้จะไปติดต๋ามเซาะหามณีจันทร์ เรื่องราวจะเป๋นจาใดก็ก้อยติดต๋ามถ้าฮับฟังกั๋นไป อันเนี้ยคติสาระในต๋อนตี้แล้วญาติโยมตังหลาย ก๋านอยู่ครองบ้านครองเรือน ก๋านอยู่กั๋นเป๋นผัวเป๋นเมีย ถ้ามีจิตใจ๋ฮักใคร่ จิตใจ๋ซื่อสัตย์ต่อกั๋นแล้ว ครอบครัวนั้นก็จะมีความสุข ผัวฮักเมีย เมียฮักผัว ฮักเดียวใจ๋เดียว มีอะหยังก็อยู่ตวยกั๋น กิ๋นตวยกั๋นไป ปึกษาหารือกั๋นไป จ้วยกั๋นสร้างหลักสร้างฐาน สร้างครอบสร้างครัวไป กิ๋นพริกก็กิ๋นตวยกั๋น กิ๋นเกลือกิ๋นตวยกั๋น ตุ๊กข์ตุ๊กข์ตวยกั๋น สุขสุขตวยกั๋น บ่มีใจ๋ตี้จะแบ่งปั๋นไปตางอื่น บ่ลักเล่นจู๊สู่ผัวเมียใผ ผัวบ่อยู่ เมียก็ซื่อสัตย์อยู่ เมียบ่อยู่ ผัวก็ซื่อใส อยู่ตวยกั๋นไป โดยศีลโดยธรรม ครอบครัวนั้นก็จะมีความสุข เจิญญาติโยมตังหลายเน่อ ติดต๋ามฮับฟังเรื่องราวของมณีจันตะกุมารไขแสง ในผูกถ้วนตี้ 5 ต๋อนตี้ 1 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะ สัพเพ มนุสสา ทิตรัง ติฏฐันติ สวา ลำดับธรรมเตสนามาบ่ขาด ปางเมื่อนุชนาถพรหมปั๋น เดินอรัญญาดาวป่านานนักกว่าหลายวัน คนเตียวผันป่ากว้างต๋ามวิบากสร้างประจาปาจร บุกดำดอนซ่อนป่า บ่ฮู้ตางหน้าตางหลัง เดาเดินยังกลางเถื่อน บ่มีเปื้อนนำปา หมู่เตวดาป่าไม้ เฝ้าตวยไต่ฮักษาป้องกั๋นนานาสัตว์ป่านานนักกว่าวันคืน จึงผดแผ้วผืนแห่งห้องป่าวินเตศต้องนักรา นางโสมนัสสา จมจื้นปีติตื่นยินดี พรากดงรีป่าไม้ คนปะใส่นงนาง ปางเตียวตางเข้าบ้าน ก็ปากตันตักถาม ฮู้ว่านางงามเป๋นลูกเต้าพระพันเผ่าจอมเมือง ก็เจิญบุญเรืองนางนาฏย่างในเกหาสน์อาศัย ปากั๋นแล่นไปกราบไหว้พระเงาไท้โสมราชา บอกขีญานางน้องมาสู่ห้องเวียงใจ๋ ยังอยู่ในหมู่บ้านเต้าซาบซ่านยินดี กับนางเตวีเตรียมบาตรอนงนาถปัญจะไหว้ ก็มีหัวใจ๋จมจื้นปีติตื่นนักหนา จักหันธิดาลูกหล้าอันปัดพรากนาไปนาน หื้อแต่งอัศยานรถม้าเตียวอะเร็วบ่จ๊าตันใจ๋ หื้อขับขี่ไปฮับลูกหล้าผู้มีจื้อว่าพรหมปัน เสนาจ้วยกั๋นต๋ามสั่ง แห่งรถดั่งใจ๋หมาย ขับผันผายแล่นออกสู่ปายนอกเวียงใจ๋ เถิงตี้นงไว้ยังจอด เจิญเจ้ายอดนงคราน ขึ้นบนยานนั่งแล้ว ปานางแก้วขี่ตวยมา ต๋ามวิธียาตางไต่ คนน้อยใหญ่ในเมือง ฮู้ว่าบุญเรืองลูกเต้า ขึ้นสู่ดาวปารา ก็ออกมาทาผ่อ กำไม้จ้อยอถวาย รถม้าก๋ายผ่านหน้า หื้อเจ้าฟ้าจ๋ำเริญ จากไปเมินภิกษุ จมจื้นสู่ยินดี ทั่วธานีเยือกยาว สาธุเซ้าจอมขวัญ นางพรหมปันน้องเนา ขี่รถเข้าเวียงใจ๋ เป๋นสุขใจ๋แต่เล่า ลงรถเข้าไปหา ยังปิต๋ามาต๋าตังกู้ ถ้าเฝ้าอยู่กองหา สวมกอดธิดาลูกหล้า หนองน้ำนารำพัน เจ้าจอมขวัญลูกแม่ เมินนักแก่ดีหลี 6-7 ปี๋ขวบเข้าบ่หันนาเจ้า หอมแป๋งเจ้า เจ้าว่าหงายแหลงแม่ไท้ ป้อแม่ทะ พระป้อไท้ก็เหมือนกั๋น จูบจมขวัญเจ้าลูก ใจ๋ปันผูกนักหนา ผ่อกายาลูกเต้ามองหม่นเศร้าเหลือหลาย เพราะผันผายเตียวป่า ตั้งเสื้อผ้าบ่ดีดู ปูดเป๋นฮูหมองหลาก อันเกิดจากนงนาง ลัดดงขวางป่าไม้ เครือคุ้มไม้เซาะหา สามิกาผ่านเผ่า ป้อแม่เจ้าสองหล้า ก็หื้อธิดาเลิศล้ำ ไปอาบน้ำจำละก๋าย หื้อหมดหายหมดต๋าหม่นเศร้า นางน้องเนาไกลกล้า จำระก๋ายาหมดผ่อง วรรณะส่องผิวใส ตุ้มสะใบว่าห่มผ้างามสง่าลาวัลย์ แล้วนางพรหมปันน้องเนา ก็เสด็จเข้ามาหา ปิต๋ามารดาตังกู้ เสนาพร้อมอยู่หอหลวง ปี้ปี้นางตังปวงแห่งเจ้า สนมหนุ่มเนานางในต่างดีใจ๋ได้ฮู้ นางคืนสู่ปาราปากั๋นมาอยู่ท่าพรักพร้อมหน้าตังปวง ในโฮงหลวงปราสาท เมื่อนางนาฏพรหมปันอภิวันท์กราบไหว้พระป้อไท้ และมาต๋าโสมราชาธิราชก็มาถาม นางนาฏธิดาว่าเจ้าจากปาราเมืองใหญ่เข้าป่าไม้เตียวจร ป้อแม่อาวรณ์เป๋นห่วงใจ๋เกิดล่วงกองหา เศร้าโศกาหม่นไหม้อาลัยลูกไท้พรหมปัน บ่มีวันผันไผฮู้ เจ้าเข้าสู่ดงไพรเป๋นฉันใดไหนเล่า ขอลูกเต้าป้อไขจา เรื่องไก่กาเตียวต้องไปพดสู่ห้องหนใด จอมนงไหว้ลูกเต้าก็ไหว้กล่าวไขจา ตั้งแต่กล้า กล้าอาจฮ้อง ประเทศต้องป่าวินไต่เตียวดิน ดันกว่าเข้าสู่ป่าไพรนา เต้าเอกาบ่มีกู้ สัตว์ฮ้ายอยู่เสือสาง บ่เกิดต่างขวางไขว่ ในป่าไม้ไพรสน เอา ตั๋วต๋นลุรอด ป๊น บรรลุจอดกาสี ยามปอดีเมื่อเจ๊า ได้ปะหน่อเนา มณีจันทร์ หัวใจ๋หวั่นพลันผูก เปิงใจ๋ลูกนักหนา ได้อาวาหาเป๋นกู้ ครองฮักอยู่กับกั๋น 3 ปี๋ผ่านล่วงแล้ว ได้คลาดแคล้วอำลา กาสีพญาหน่อเต๊า ส่งเถิงดาวแดนเมือง สนุกนันเนืองก๋านเล่น เป๋นตี้ตื่นเต้นหัวใจ๋ แล้วก็ลาสู่ไพรดาวป่า เดินดันกว่าเดือนปลาย โจรตังหลายปล้นฆ่า ยามค่อนลาลายตี๋ ต่างคนต่างหนีปัดพราก ได้เจียรจากเสียกั๋น กลางดงตันตี้หั้น ได้สอดดันเซาะหา พับดงหนาป่าไม้ บ่ปะหน่อไท้หนใด เศร้าเสียใจ๋กลางป่า พระอินทร์เจ้าฟ้าลงมา ลองดูสัจจาน้องหล้า พรหมปันเล่าตังผอง ป้อแม่ตังสองและปี้ ฮู้แจ้งถี่รำพัน อินดูพรหมปันน้องหล้า น้ำเนตรนาปางลง สวมกอดองค์น้องนาฏ เสนาอำมาตย์ทุกคน บ่อาจทะลงต๋นอยู่ได้ ร้องร่ำไห้ต๋ามนาย เมื่อโศกามาหายสว่าง พระเจ้าจ๊างโสมราชา ก็หื้อพระธิดาลูกราชขึ้นอยู่ปราสาทหลังขวาง อันต๋นอันตั๋วนางเกยอยู่ แม่นนางขึ้นสู่ปราสาทตา อำนาจสิเนหาอันใหญ่ ยุยงไม้หัวใจ๋ น้ำต๋าไหลบ่พราก คะนิงหาก คะนิงมากหาสามี บ่สุขสบายดีอยู่ได้ ลองร่ำไห้เหลือแฮง กึ๊ดหาตี้แป๋งบ่ขาด วันนึ่งนางนาฏพรหมปัน กึ๊ดใจ๋หันยังจ้อง หื้อคนเตียวต้องต๋ามเมือง หาพระบุญเรืองหน่อไท้ อันจักปะใส่ได้สักคน จึงเรียกหมู่คนมาเฝ้า 500 หนุ่มน้อยมีปัญญาฤทธีเต ฤทธีเตจากล้าแกว่น ลุกแล่ลุกเร็วแล่นตันใจ๋ นางจะใค่บอกกล่าวว่า ดูราจายบ่าวตังมวล ข้าหันสมควรแต่เล่า จักใจ๊หมู่เจ้าเตียวเมืองแสวงหา พระบุญเรืองผัวข้าตี้ปัดพรากหน้ากั๋นไป จักอยู่เมืองใดบ่ฮู้ หื้อเตียวไปสู่ไปหา ตุ๊กปาราตุ๊กตี้ เซาะสอดถี่ตั๋วสถาน อาจจักปบปานหน่อไท้ ในเมืองน้อยเมืองใหญ่สักเมือง พระบุญเรืองผู้นั้นมีจื้อจันทร์ว่ามณีจันทร์ กั๋นผู้ใดปะหันหน่อเต้า หื้อส่งข่าวคืนมา กั๋นมีวาจ๋าสั่งแล้ว นางน้องแก้วพรหมปัน ก็หื้อหน่อรางวัล บ่น้อยแก่หมู่ แก่หมู่ 500 คนจาย อันจัดผันผายเตียวไต่เซาะหาหน่อไท้มณีจันทร์ แบ่งหมวดกั๋นกะแต่ง ใผจักไปสู่แห่งแดนใด กะกั๋นไปเซาะใส่ ยกมือไหว้นางพรหมปัน ว่าข้าจักผ่าน จักผายผันเตียวไต่ เซาะสอดไขว้ต๋ามป่าหาลา หื้อปะกษัตรา ผู้นั้นเป๋นแม่นมันดีหลี แล้วก็ปากั๋นหนีลาพราก ปราสาทพรากลงมา แต่งก๋ายาเป๋นป้อก๊า เตียวดันกว่าลาไป มุ่งหัวใจ๋ใฝ่อ้างยังเมืองต่างๆ หลายถานี ถามหาพระบุญมีหน่อนาถ ตุ๊กนคราชเวียงใจ๋ ส่วนตั๋วนงไว้น้องแก้วส่งเข้าไปแล้วเซาะหา ส่วนตั๋วนางนาน้องนาถอยู่บนปราสาทหอขวาง ฮักบ่จางจากเจ้าตุ๊กข์โศกเศร้าเววน กึ๊ดหาผัวต๋นบ่ขาด หมองหม่นหมาดเหลือหลาย ลืมแลงง่ายคาบเข้า กึ๊ดหาเจ้ามณีจันทร์ มีบางวันน้องไท้ อดบ่ได้ใฝ่ลนใจ๋ ยังคนออกสอดต๋ามปางจอดศาลา คนต่างเมืองมายังหัน ถามเถิงเจียงจันทน์มณีจันทร์ บ่มีใผหันใผฮู้ ปิ๊กมาเล่าอู้นงนาง ใจ๋เจือนจางต่ำก้อย ตุ๊กข์เศร้าซอยเหลือใจ๋ กาละยามใดนั้นเล่า นางน้องเนาพรหมปัน ได้ยินจื้อมณีจันทร์เขาอู้ ก็จมจื้นสู่ยินดี หมายโศกีหม่นไหม้ อับมอบหื้อรางวัลแก่คนอันเล่าอู้ กล่าวจื้อหื้อฮู้หื้อฟัง ปิยะสีเนหังน้องเนา มีกับเจ้ามณีจันทร์ อันเป๋นอันอนันต์นักใหญ่ ตุ๊กข์โศกไหม้ใจ๋มัว หื้อหาผัวบ่ขาดในปราสาทนงนาง ก็มีวันนั้นแล โพธิสัตโต ส่วนว่าพระนรามณีจันทร์ เมื่อเอาตั๋วยันหนีกว่าเข้าสู่ป่าดงไพร สะหลีกั๋นใจ๊เถี่ยนกล้า ก็บ่เอากว่ากับต๋น เข้าไพรสนป่าไม้โจ กั๋วโจ๋รไล่ตวยฟัน ละนางพรหมปันเมียมิง ต๋นเดียวขิงเขียวหนีลี้ ดงรีป่าหย่อม หยุดยาถ่อมฟังดู กึ๊ดฮอดบุญจูน้องนาฏ ว่าเจ้ากลาดไปตางใด ได้แต่กึ๊ดใจ๋อยู่หั้น จ๋นคืนนั้นแจ้งวายตี๋ หมู่โจ๋รหนีไปแล้ว พระผันแผ้วมณีจันทร์ ก้อยผายผันคืนสู่ในตี้อยู่ปางนอน บ่หันสมอนเมียมิ่ง สงัดเย็นยิ่งบ่หันไหน จอมหัวใจ๋น้องลาไปลี้นาอยู่หนใด ผ่อตี้ไหนกว่าจอยตุ๊กข์ต่ำก้อยเหลือหลาย หันเสนาต๋ายคว่ำหน้า ถูกโจ๋รฆ่านอนต๋าย หันมีหลายยายญาติ บ่หันนางนาฏนอนต๋าย ผ่อจุไปจุตี้ ผ่อแยงผ่อถี่ตุ๊กปาง บ่หันนางนงนางน้องไทย ตุ๊กข์โศกไหม้กัดส่วง มโนดวงป่วนปั่น ปานจักลั่นอาภาเพตา แก้วแก่นต๋าเฮย น้องปี้เจ้าไปลี้อยู่หนใด หนีไปไหนบ่ฮู้ เมื่อวันเมื่อคืนว่ายังฟู่อู้กั๋น บัดนี้น้องพรหมปันเมียกู้ไปลี้หน้าอยู่หนใด ครอบครัวในปางย้างยังคงค้างเหลือหาน แต่บ่มีพรหมปันกู้หวย ตุ๊กข์ต่ำก้อยมอง มองอกน้ำต๋าตกบ่ขาด ต๋นไม้ดาดลูกคา หันยังแก่ต๋าเหมือนเก่า บ่หันน้องเนาเรียมจา สัตว์นานาในป่ายังสอดละเล่นต๋ามกั๋น สิส่งเสียงนั้นฮ้องก้อง บ่หันนุดน้องหนใด นกบินในดาวป่าฮ้องเล่นลาเลยกั๋น ปี้เล็งหันจุฮ้อง บ่หันแต่น้องพรหมปัน ก้าว่าโจ๋รบ้านยับได้เอาน้องไท้ไปจม สะหลีอุดมเหย น้องปี้ฮู้ว่าน้องลี้หนีไกล หลบอยู่ในดาวขอก บ่มีใผบอกใครจะฮู้ว่าตกฮูผาเถื่อนถ้ำ ตกต้าน้ำจมวาง เสื้อผ้ายังบ่ค้าง ต๋ามป่ากว้างมีสัตว์หลาย ฮู้ว่านางต๋ายเสือคาในก๋างป่าดงไพร ดูราอาสายใจ๋เหย น้องปี้เดิมก่อนกี่เหล่ารา เก็บบุปผาดอกไม้ตัดเน็บให้แก่กั๋น ดาจวนจั๋นลูบไล้นอนฮ่มไม้ต๋ามตาง บัดนี้บ่หันนางน้องลามาอยู่สองหน้าเหลี่ยมจา เจ้าเวทนาร่ำไห้ดันป่าไม้ไพรตัน เซาะหาพรหมปันเมียขิ้น ตั๋วแถวถิ่นดงนา ตุ๊กฮูผาเงิบงำ ตุ๊กเถื่อนถ้ำฮูดอย เจ้าแอ่วก๋วยเซาะซอก ตุ๊กสะลอกราวเขา ตุ๊กงำเงางำมืด แอ่วเซาะปึ๊ดหานาง ตั๋วดงขวางแหล่งไร้ เซาะสอดสาไขว่ไปหมด บ่ปรากฏหันน้องในเถื่อนทองไพรนา บ่หันแก่ต๋าหน่อนาเอา เอิ้นฮ้องเล่าผายเสียง มีแต่สำเนียงลั่นก้อง ปิ๊กตอบทองคืนมา เสียงสกุณานกฮ้องขันไถ่ทองหากั๋น ได้ยินมานี้จั๋นต้องผาย หมู่นกบ่ปายบินหนี ยินเสียงจ่อจี๋นกฮ้อง นึกว่าเสียงน้องพรหมปัน เร่งแร่นผันไปไกล ผ่อหาไขว่บ่หัน หัวใจ๋ตันโศกเศร้า เตียวไต่เต้าหานาง ผับดงขวางดอยใหญ่ สอดเซาะไขว่ไพรตัน ก็บ่หันน้องเนา แสนโศกระเศร้าอาลัย น้องฮ่วมหัวใจ๋เมียกู ต๋ายก้าอยู่หนใด กังกาใจ๋หน่อเต้า ในด่านดาวดงไพร ห่อหอดหิวใจ๋อิดอ่อน สติผ่อนลืมคิง บ่ตวงติ่งนอนนิ่ง ตุ๊กข์ค้อนกิ่งเหลือหลาย เกือบจักต๋ายขาดความนา เย็นย่ำค่ำสุริยา เดิกเวลาเตี้ยงกว่า น้ำค้างป่าตกลงรำ ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ผูกถ้วนตี้ 5 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ มณีจันทกุมารไขแสง ผูกถ้วนตี้ 5 ก็จบลงไปแถมต๋อนนึ่งเน่อ ก็สาระคติต๋อนนี้ตึงสอง เรื่องราวในต๋อนนี้ตึงสองก็ก่ำลังเซาะหากั๋น ส่วนพรหมปั๋นต๋อนนี้เลาะป่าเขาลำเนาไพรดั้นด้นปิ๊กพดไปสู่บ้านสู่เมืองตั๋วเก่าปู้นละ แต่ก็ยังบ่วายกึ๊ดเติงหามณีจันทร์ จ๋นต๋อนนี้ใจ๊เสนาอำมาตย์ลองไปเซาะแสวงหาข่าวโล ต๋ามบ้านต๋ามเมืองต๋ามกาดต๋ามลี ว่าจะมีอยู่ตี้ไหน ส่วนมณีจันทะ ต๋อนนี้ก็ได้สติปิ๊กฟื้นตื่นขึ้นมาก็ติดต๋ามตวยเซาะหายังพรหมปั๋น ตี้ในก๋างป่าอยู่ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ ซึ่งในต๋อนนี้ก่ำลังอยู่ในห่วงของก๋านอาลัยอาวรณ์หากั๋นตึงสอง หลังจากตี้ได้อยู่ตวยกั๋นปอเหมาะปอควร สุดท้ายก็ต้องมาปัดมาพรากจากกั๋นไป ก็ก้อยติดต๋ามถ้าฟังกั๋นไปเน่อ เดี๋ยววันพูกตุ๊ลุงก็จะเอาต๋อนนี้มาอู้มาจ๋ามาสรุปหื้อฟังแหมกำ แล้วก็จะได้เตสน์ต๋อนต่อไป ธรรมเรื่องนี้มีตึงหมดกั๋นก็ 13 ผูก ก็ตำนองของมันคนผู้แต่งเนาะ บางคนเปิ้นแต่งก็อ่านม่วน บางคนก็หมอกไปได้ นี่ก็ต้องแกะก๊อนเอาจ๋นถ่องแกะถ่องแก๋นมันก่อน เตื้อตี้ลงมันกาตี้หยังกั๋น สำนวนสำเนียง บางครูบาอาจ๋ารย์บางท่านเปิ้นก็แต่งอ่านม่วน บางคนก็เข้ากั๋นไป แต่จาใดก็ติดต๋ามฟังกั๋นไปเน่อ ก็เวลาก็เวยหั้นเนาะ เผลอคะแลบแป๊บแป๊บแป๊บ ก็เดี๋ยวก็จะหมดเวลาแหมละ ตะกี้ก่ำลังเตสน์ ใผบ่ฮู้โทรเข้ามาตะแลตะแลเนี่ย แล้วก็เปิดเสียงธรรมหื้อฟังอยู่ ก็นึกว่ามีอะหยังจ๊า ก็เดี๋ยวโทรเข้ามากำเน่อ ใผมีหยัง อันนี้ถ้าจะเป๋นมิตรรักแฟนรายก๋านเนี่ย ตุ๊ลุงเปิดฮับก็บ่ว่าหือบ่อือสักอย่าง ก่อนตี้เฮาจะได้อู้ได้จ๋าปะสาน้ำไมกั๋นเนาะ วันนี้ก็ญาติโยมตังหลาย ปฏิบัติกิจหน้าตี้ของใผของมันเนาะ ต๋อนนี้ก็ 6 โมงป๋าย เกือบจะ 7 โมงแล้ว เป่งลึเป่งลึงแล้วเน่อ ใผมิเผลอมิ่งหลับไปก็ตื่นได้ลุกได้แล้วเน่อ ลุกได้แล้ว เตรียมภารกิจ เตรียมทำกิจตี้จะต้องทำในวันนี้ ก็เดือน 3 ออกมาละเน่ แหมเมินก็จะเดือน 4 เปง แล้วก็เหลือเวลาแถมเดือนป๋าย ก็จะหมดปี๋แล้วเนาะ เสี้ยงกั๋นไปแหมปี๋ 63 ก็จะบายบายลาเฮาไป 64 ก็จะมาแตนตี้ ตะวาเนี่ยออกไปก่อนแล้วเนาะ ถ้าจะได้กั๋นหลายพ่องบ่ฮู้ 46 64 มันใจ้ใบ้หวยนะ มันเดี๋ยวมันจะออกก่อน บ่ได้ออก กุญแจจะออกลูน บ่ได้ออกฮับปี๋ใหม่ละ เพราะว่าหนานตันมาก่อนหนานปัญญาอะ เอ๊ะ มาลุกตี้ไหนมา ไอ้หรอ จะไปเมากับมันล้ำไปหมู่นี้ ในวันสิ้นปี๋เนาะ ช่วงนี้ตุ๊ลุงก็คงต้องย้ำประชาสัมพันธ์หื้อกับญาติโยมตังหลาย ก็วันตี้ 31 ธันวาคม สุดท้ายของปี๋ 63 ตางวัดก็จะได้จัดกิจกรรมอันสำคัญยิ่ง นั่นก็คือ อบรมสมโภช เจริญพุทธมนต์สมโภชหลวงป้อพระพุทธรูปสิงห์คำ ตี้เฮาได้ร่วมกั๋นเป๋นเจ้าภาพ หล่อหลอมเป๋นต๋นเป๋นองค์ โดยทองคำบริสุทธิ์ผุดผ่อง เหลืองอร่ามงามเป๋นตี้ไหว้ตี้สา ต๋ามต๋ำนานประวัติของวัดดังตี้ตุ๊ลุงได้เล่าได้บอกหื้อฟังไปก่อนนั้นแล้ว วันตี้ 31 เฮาจะได้อังคาสราธนาเปิ้นเข้าสู่ร่มอารามวัดวังสิงห์คำ แล้วก็จะได้มีพิธีสมโภชทั้งพระเจ้าองค์เก่า องค์ใหม่ องค์ใหญ่ องค์น้อย ตี้ถาปนาตั้งไว้ในวัด ซึ่งพระเจ้าสารูปพุทธรูปในวิหารหลวง 10 กว่าองค์ ได้ปิดคำใหม่หมดโดยทองคำบริสุทธิ์ ทองคำเปลวบริสุทธิ์ ก็จะได้ลวดสมโภชตึงหมดตึงมวล โดยจะได้อังคาสอาราธนาพระมหาเถระครูบาอาจ๋ารย์มานั่งปรกอธิษฐานจิต สวดมนต์ตัน เตสน์ธรรมสมโภชตลอดคืน ตื่นเจ๊ามาวันตี้ 1 ฮับศักราชใหม่ ก็จะมีพิธีกวนข้าวติ๊บ พอบ่ายจ๊ายวันตี้ 1 มา วันตี้ 31 เข้าสู่วันตี้ 1 เฮาก็จะได้กวนข้าวติ๊บ พร้อมกั๋นนั้นก็จะได้ร่วมกั๋นสวดมนต์ข้ามปี๋ ก็ประมาณ 11 โมงป๋ายแก่ๆ 11 โมงเมื่อคืนนะ ใก้ๆ จะเตี้ยง เฮาก็จะเริ่มสวดมนต์กั๋น ต๋อนนั้นพิธีต่างๆ ก็คงจะเกือบเสร็จ ก็คงจะเหลือเตสน์ เหลือหยัง เฮาจะเบรกไว้สักกำ ก็จะสวดมนต์ร่วมกั๋น เจริญพุทธมนต์ สวดมนต์ข้ามปี๋ ส่งปี๋ 63 แล้วก็จะได้จยมงคลคาถา ลั่นก้องสนั่นก้องก๋องตองใจ๋ ต้อนรับปี๋พุทธศักราชใหม่ 2564 แล้วหลังจากนั้นก็อาจจะมี ถ้าเวลามี เฮาก็จะเตสน์ธรรมต่อแหม จ๋นกระทั่งเตสน์ธรรมไปตวย กวนข้าวติ๊บไปตวย จ๋นรุ่งเจ๊าสว่างไสว เฮาก็จะได้ถวายข้าวมธุปายาส พร้อมกับถวายจตุปัจจัยต่างๆ สวดเบิกเนตรเบิกหยังแล้วก็จะได้ถวายข้าว แล้วก็จะได้ตานผ้าป่าต้นเงิน ต้นทอง ต้นเพชร ตี้ญาติโยมเป๋นเจ้าภาพฮ่วมกั๋น คนเล็กคนน้อย เป๋นปฐมฤกษ์เบิกฟ้า รณรงค์ หรือว่ารวบรวมปัจจัยเป๋นก๋องทุน ในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดต่อไป ฉะนั้นก็แจ้งหื้อญาติโยมตังหลายเน่อ ในวันตี้ 30 สิ่งของตี้เฮาจะได้เอาเข้าพิธีพุทธาภิเษก ก็มีองค์สารูปพระเจ้าทองคำจำลอง ซึ่งก็ได้ทำเป๋นองค์จำลองขนาดหน้าตัก 5 นิ้ว หล่อด้วยตองสำริด ด้วยตองเหลือง แล้วก็จะมีเหรียญพระเจ้าสิงห์คำ ด้านหน้าเป๋นพระเจ้าสิงห์คำ ด้านหลังจะเป๋นรูปครูบาเจ้าศีลธรรม แล้วก็มีพระกริ่ง หื้อญาติโยมศรัทธาเฮาตี้ได้จับได้จองไว้ก็ดี บ่ได้จองก็ดี บ่เป๋นหยัง วันตี้ 1 ไปพิธีเสร็จสิ้นสมบูรณ์ต๋ามแบบเบ้าโบราณ ศรัทธาตี้ปู๋จาไปก็จะได้นิมนต์พระเจ้าสิงห์คำเข้าบ้านเข้าจอง ต้อนรับปี๋ใหม่ ฮับโจคฮับชัยกั๋นเน่อ อันนี้เป๋นก๋ำหนดก๋านตี้ได้แจ้งหื้อ แล้วก็เจิญจวนสาธุชนญาติโยมตังหลายได้มาร่วมกั๋น ใผบ่ฮู้จะไปตี้ไหนก็มาในวังเน่อ ตี้นอนก็มีปะเลอะ แต่ละปี๋ก็จะมีปี้น้องศรัทธาญาติโยมมากั๋นก็หลาย มาร่วมพิธีตวยกั๋น ปี๋ก่อนๆ นั้นโดยเฉพาะปี้น้องตางดอยซิวก็มี ปี้หนานล่ากั๋นนี่ มานอนกั๋นเผาข้าวจี่ข้าวหลามกั๋น อันนั้นเป๋นสวดมนต์ข้ามปี๋ แต่ปี๋นี้งานเดียวได้สองอย่าง ตึงสวดมนต์ข้ามปี๋ ตึงพิธีสมโภชพระเจ้า ก็ขอแจ้งเจิญจวนศรัทธานาบุญเฮาเน่อ ท่านผู้ใดมีเจตนาศรัทธาอยากจะร่วมเป๋นเจ้าภาพสังฆตาน ถวายพระเจ้าพระสงฆ์ก็ดี ตี้จะมาเจริญพุทธมนต์สวดมนต์ตัน เป๋นพระเถราจารย์นั่งปรก หมู่นี้ก็ติดต่อสอบถามได้ แจ้งความจำนงได้ ตลอดจ๋นจะร่วมเอาถั่ว งา เนย น้ำเผิ้ง น้ำอ้อย น้ำต๋าล น้ำมิ้น อะหยังต่างๆ ตี้เปิ้นจะเอามากวนข้าวติ๊บ ใผมีก็เอามาหื้อมาฮอมกั๋นได้เน่อ ก็ต้องขออนุโมทนาเป๋นอย่างยิ่ง เป๋นอย่างสูงยิ่ง กับครอบครัวของปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา ตี้ได้อุปถัมภ์บำรุงวัดวาอาราม โดยเฉพาะวัดวังสิงห์คำนี้ ได้รับเมตต๋าเป๋นอย่างยิ่งจากปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา หรือว่าป้อเลี้ยงส่งมาโดยตลอด กฐินก็จ้วย อันใดก็จ้วย เป๋นเจ้าภาพสะปะสะปัน จ๋นบางเตื้อก็ปอเก๋งอกเก๋งใจ๋เปิ้น ในคราวนี้ก็เหมือนกั๋น ตะวาเปิ้นก็มาแจ้งความจ๋ำนงว่า เออ ตุ๊เจ้า เปื้อหื้อวัดเฮาเจริญก้านกุ่งรุ่งเรืองเนาะ จ้วยกั๋นไป ก็ได้ปวารณาเป๋นเจ้าภาพ เจ้าศรัทธาเก๊า ในพิธีตี้จะสมโภชพระพุทธรูปหลวงป้อพระสิงห์คำ ตลอดจ๋นพิธีกรรมต่างๆ ในวันส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ โยมปี้อ้ายธนวัฒน์ สุสิงห์คำ หรือว่าป้อเลี้ยงส่ง เปิ้นก็ปวารณาน้อมถวายจตุปัจจัยเป๋นทุนในก๋านดำเนินงาน 100,000 บาท เปื้อใจ๊จ่ายเป๋นก้าปัจจัย ก้าเป๋นก้าหยังต่างๆ เหล่าเนี้ย 100,000 บาทถ้วน ก็ขออนุโมทนาบุญเน่อ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา อันนี้โดยจิตใจ๋อันบริสุทธิ์ ตี้เปิ้นมาห่อมาหัน เปิ้นก็มีเจตนา ตลอดจ๋นตังไม้วิหาร เปิ้นก็ว่า โอ้ ไฟมันใค่นี้ไปตุ๊เจ้า ปิดทองพระเจ้าแล้ว มันบ่อร่าม ไปเซาะจ้างมาแป๋งเน่อ ผมจะเป๋นเจ้าภาพ ก็ดีอกดีใจ๋ญาติโยมตังหลายตี้มีเตวบุตรเตวดา เปิ้นมาจ้วย เนี่ย เตวบุตรเตวดาก็คือผู้มีบุญญาบารมีเนี่ย ทั้งๆ ตี้ตุ๊เจ้าก็บ่ได้เอ่ย โดยบุญของเปิ้น บารมีของเปิ้น โดยสัจจะวาจ๋าตี้เปิ้นได้ตั้งไว้ ก็เป๋นนาบุญเนี่ย เถิงวันเถิงวันก็บ่เจ็บบ่เป๋น เถิงจะเจ็บจะเป๋น ตี้มันเป๋นก็จะหายไปเน่อ ก็ขอบุญกิ๋นบุญตานได้อภิบาลปกห่มปกปักฮักษา กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ตลอดจ๋นญาติโยมศรัทธาทุกท่านตวย ขอบุญบารมีปกห่ม หื้ออยู่ดีมีสุขเน่อ ใค่กิ๋นได้กิ๋น ใค่ตานได้ตาน เปิ้นไปไหนได้ไป มีร่างก๋ายสุขสมบูรณ์แข็งแรง อย่างเงี้ยก็ปอใจ๋ละ สละทรัพย์ภายนอก แป๋งหื้อเป๋นทรัพย์ภายใน ความสุขใจ๋ก็จะเกิดขึ้น ขอบคุณตวย บ่เต้าแต่นั้น อนุโมทนาบุญ ขอบคุณกับญาติโยมเน่อ ตี้ได้แจ้งความประสงค์จ๋ำนงร่วมถวายบุญปฐมฤกษ์สมทบก๋องทุนสร้างกุฏิสงฆ์โฮงหลวง ก็อันมีโยมป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า โยมแม่สุพัฒน์ เอี่ยมเจริญ แม่อุ๊ยหม่อน ขันแก้ว ยิ่งพนม โดยเฉพาะเอิ้นฝากไปตังโยมแม่อุ๊ยหม่อน ขันแก้ว ยิ่งพนมเน่อ แม่อุ๊ยหม่อนได้เป๋นเจ้าภาพหัวใจ๋พระเจ้าทองคำ แม่อุ๊ยหม่อนฮอมมา ต๋อนนั้นบริจาคปัจจัยมา 20,000 แต่ต๋อนนี้ตุ๊เจ้าได้บอกไปแล้วว่าอาจจะปอหรือบ่ปอเน่อ ต๋อนนี้ถ้าจะหวิดก็หวิดไปหน่อย ถ้าจะเตื่อมก็เตื่อมมาได้ ถ้าบ่เตื่อมมาตุ๊ลุงก็จะได้บอกบุญหื้อญาติโยมเปิ้นร่วม ต๋อนนี้พระเจ้าเฮาเป๋นองค์แล้ว ถ้าเป๋นคนก็เป๋นโครงละ แต่ว่าหัวใจ๋ ตับไตไส้พุง ยังบ่มีเตื้อ ต๋อนนี้หื้อช่าง หื้อศาลาเปิ้นออกแบบ ก็จะใจ๊เป๋นทองคำหมดเน่อ เพราะองค์เป๋นทองคำ หัวอกหัวใจ๋ก็ต้องเป๋นทองคำ จะใจ๊ทองประมาณ 3 บาท ต๋อนนี้โยมแม่อุ๊ยหม่อน ขันแก้ว วัตถุประสงค์เปิ้นมีแต่แรก ตุ๊ลุงก็เอาต๋ามประสงค์เปิ้นเน่อ เปิ้นฮับทอง 1 บาท บ้านยังปู๊ตื้นอยู่นะอุ๊ยนะ สมัยนั้นบ้านมันก็ 20,000 ป๋าย แต่อุ๊ยเอาสตางค์หื้อ 20,000 ณ เวลานี้ทองคำตกบาทละ 27,000 กว่าบาท ก็ซ่อมเข้าไปอยู่ ดังนั้นก็ถ้าฟังอยู่เน่อ เออ อุ๊ยจะฮับหมดเน่อ ก็โทรมาบอกกำ ถ้า เออ มีแล้วตุ๊ลุง อุ๊ยมีตะอะ ก็บอก เดี๋ยวก็จะได้มีเตวบุตรเตวดามาฮ่วมแหม อันนี้เป๋นช่วงสำคัญละ เฮาจะได้บรรจุหัวใจ๋เปิ้นวันนั้นน่ะ ขอก่อนตี้รถบุษบก อังคาราธนาสารูปเปิ้นเข้าสู่วัด จากนั้นเฮาก็จะได้ ก่อนตี้จะทำพิธีสมโภช ก็จะได้มีพิธีบรรจุหัวใจ๋แหมครั้งนึ่ง บรรจุหัวใจ๋พระเจ้าสิงห์คำ ก็จะมีหัวใจ๋แบบโคนเฮาเนี่ย ตับไตไส้พุงสลาเปิ้นจะแป๋ง แล้วก็บรรจุ นั้นก็แจ้งตวย ใผจะฮ่วมบุญกุศลก็ยังได้อยู่เนาะ ในส่วนเป๋นต๋นเป๋นองค์นะ เป๋นไปเรียบร้อยละ คัดแต่งละ แต่ว่าจะต้องบรรจุหัวใจ๋เปิ้นตวย ก็ขอบคุณตวยเนาะ ผ้าป่ากล่องเงิน กล่องละ 300 บาท กล่องทอง 500 บาท กล่องเพชร 1,000 บาทเนาะ ตุ๊ลุงก็แจ้งไป ใผมีเจตนาจะร่วมก็ร่วม บ่มีก็ยกมือ 10 นิ้วอธิษฐานจิตเอา เอาละ เข้าสู่โหมดท้ายรายก๋าน วันนี้ก็จะได้เปิดหน้าไมค์ อ้ายเบี้ยวฟั่งโทรมาเต๊อะเนาะ ฮู้ละ อ้ายเบี้ยวตึงเตรียมพร้อมมาละ เดี๋ยวลองผ่อแชมคนอื่นก่อน อ้ายเบี้ยวตึงครองแชมอยู่ละ ฟั่งโทรเต๊อะ เปิดเฮือนคนอื่นผ่อละ ใผจะหม้อกว่าอ้ายเบี้ยวก่อ เข้ามาเนาะ 081 783 6540 081 783 6540 ใผฟังนอกจากอ้ายเบี้ยวแล้วมีคนอื่นก่อตี้จะหม้อ ถ้าบ่มีใผก็หื้ออ้ายเบี้ยวครองแชมป์ ดักปิ้ง อ้ายเบี้ยวฟังอยู่ก่อ เข้ามาเลย มีไหม เนี่ย แน่นอน แฟนพันธุ์แท้ อ้าว เจริญพร ครับ ตุ๊ลุง ถ้าอย่างใดจะจ้วยตวยเนาะ พระเจ้าอะ ถ้าเปิ้นว่าไอ้นั่นนะครับ ไม่มีปัญหา จะจ้วยสักปัน จะจ้วยสักปันนะครับ เก็บไว้ใจ๊พ่อง เป๋นนะครับ ถ้าตังค์ต๋ายไปเอาไปบ่ได้ตุ๊ลุง ครับ สาธุ ตานวัดตานวาเนี่ยม่วนดี สาธุ อนุโมทนาเนาะ บ่าเดี่ยวอยู่ไหน ไหว้สาครับ อยู่ตลาดครับ กาดไหน กาดประตู๋เจียงใหม่ครับ อ๋อ สาธุเนาะ ครับ ขอบคุณครับ เจริญปอน ปี้น้องผ่านไปผ่านมาก็จ้วยเปิ้น เปิ้นก็ทำบุญ เฮาก็ทำบุญต่อเนาะ เปิ้นเป๋นผู้พิการตางสายต๋า จ้วยกั๋นไปสงเคราะห์มนุษย์ร่วมโลก ต๋ามเจตนาศรัทธานาบุญไป เมื่อเหลือเปิ้นก็เอาทำบุญต่อ เฮาก็ได้บุญสองต่อ เอาสายต่อไป 081 783 6540 เจริญปอน ฮัลโหล จากตางใดว่าจาใด แม่ผา แม่ยอดสันทรายเจ้า ว่าใด มีอะไรเอ่ย ฟังท่านทุกวันนะเจ้า ประเทศตี้เฮาเข้าใจ๋ดีนะเจ้า สาธุ อนุโมทนาเน่อ เจ้า ดูสายตาโทรหาท่านนะจ๊ะ ดีละ อนุโมทนา ก๋ำลังใจ๋ตวยนะเจ้า สาธุ สาธุ โยมแม่ทาสันทรายแม่ย้อย เจริญปอน แม่เลี้ยงบ้านเหนือ ไหว้สาเจ้า นมัสการ ว่าจาใด นี่ ตางปู๊นนี่ ของงาถั่วไทยมีเปื้อเลอะเนาะ มีสักอย่างเตื้อ ก่ำลังประกาศอยู่แม่ กลับมาฮอมก่ออีกอะ คนเล็กคนน้อย ใผมีหยังกลับมาฮอม กะว่าจะกวนสักสองหม้อ เปื้อแจก น้อง จะจวนน้องนักต่อไป เปื้อแจกจ่ายศรัทธานาบุญตวย เจ้า น้อยก็กั๋วบ่ปอ กวนเนี่ยมันแน่ใจ๋แล้ว ไปได้ มันบ่ฮับปาก ถ้าว่างก็เข้ามา ตี้นอน เจ้า เปื้อเลอะ เจ้า เดี๋ยวหื้อตุ๊เปงแป๋งห้องมาเหมาะหั้น มันตึงบ่ได้นอนคืนฮุ่ง เต้าแจ้ง สาธุเน่อ เจ้า เคยทำวัดเจดีย์แม่ครัวละ เดี๋ยวมาจ้วยกั๋นนะกะ เจ้า อันมาเป๋นกู้วัน มาเป๋นกู้ปี้นาง เปิ้นจะเป๋นสุชาดา ป้อเลี้ยงส่งนี่จะเป๋นอันนี้ พระอานนท์ สาธุเน่อ เจริญปอน อัน แม่นาง แม่เลี้ยงนางมีกู้แล้วเน่อ นางอันบริวารพวกพ้อง นางสุชาดา เจริญปอน เจ้า นมัสการเจ้า ตางบ้านป้าติ้วก็ฟังอยู่เน่อ นึกว่าเมาไปติ้วตี้อื่นบ่ฟังกั๋นเลย บ่าติ้ว ติ้วก็มานึ่งไหข้าวอยู่เนี่ย สาธุ ติ้ว ตึงวันนึ่งไหข้าว เออ เจ้า อนุโมทนาเน้อ สาธุ เจ้า ขอบคุณโยมแม่ศรีนวล ลันจวน บ้านป่าติ้ว เปิ้นว่าป่าติ้วเนี่ย ติ้วหม้อน่ะ ติ้วหม้อข้าวหม้อแก๋ง ทำอาหารก๋านกิ๋น บ่ใจ้ติ้วข้ามหัวเน้อ เออ เมื่อคืนมื้อนึ่ง ปี้น้องตางสารภี บ้านยวม มื้อนึ่งจะได้ไปโปรดเมตต๋าเตสน์เตสนาธรรม งานบำเพ็ญกุศลศพ โยมแม่หยังก็ลืมจื้อไปละ โยมแม่ของท่านพระครูประจักษ์ เจ้าคณะตำบลวัดบ้านยวม วัดบ้านยวม ก็จะได้ไปเตสน์เตสนางานศพเปิ้น ศพแม่เปิ้น ก็ไปฮ่วมกั๋นเน้อ เจริญปอน แม่ปานี สาธุเจ้า ฟังอยู่เจ้า เออ เจริญปอน อนุโม จะไปแน่นะเจ้า ไปวันตี้ 30 เออ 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 ไปนอน บ่นอนนะเจ้า ก็สวดมนต์เนาะ เจ้า สาธุ จะไปกับลูกบ่าว พอดีลูกบ่าวมา เออ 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 สาธุ ก็จะ สาธุ จวนเปิ้นนั้น ลูกบ่าวนั่งตวย สวดมนต์ตวย สาธุเน้อ บุญใหญ่นะเจ้า เจ้า อนุโมทนา เจริญปอน สาธุ เอา โยมแม่สุพัฒน์ว่าจะได้ อ๋อ ฟังอยู่แล้วท่าน เจ้า สาธุ โยมแม่สุพัฒน์ เอี่ยมเจริญ เอาละเนาะ เวลาหมด หมดเวลา โอ้ วันนี้ยังแควนหน่อย หลายสาย หื้อกำลังใจ๋กั๋นยามเจ๊า ก็สดชื่นมาหน่อย ถ้าใครจะอู้เต๊อะตุ๊ลุง ดักปิ้ง ดักปิ้งก็หาย ตะวาก็หาย ตะวา อัน ปี้อ้ายธนวัฒน์ว่า ท่านไปไหนวันนี้ บ่จัดรายก๋านนี่เหรอ บางวันมันก็เพลีย ถ้ามันสุดๆ มันบ่ไหวก็กลิ้งขึ้นไปตางบนดอย วันนี้ขอลาเน้อ แต่ถ้ามันมีหยังก็ปกติ ถ้ายิ่งศรัทธาโทรโละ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 นี่ โอ้ มันหาย มันหายเมื่อย หายไข้ หายเหน็ด หายเหนื่อยลอ มาเน้อก็ โอ้ ศรัทธาถ้าฟัง ถ้าดักปิ้งนะ ข้าตึงมีใผฟัง เฮ้ย สองสามคน บ่ได้กะหมู่หันเก่าๆ เฮานะโทรอี้นะ อันนี้อู้เล่นบ่ได้เน้อ โอ้ ศรัทธาฟังไปเลอะ แต่ว่าบางวันมันเหนื่อย ก็ต้องขอสุมา เอาละ วันนี้เวลาหมด หมดเวลา ก็ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่เจ๊าวันใหม่ วันนี้ก็ขอหื้อทุกท่านมีความสุขในก๋านดำเนินชีวิตประจ๋ำวัน เดินต้าเดินตางไปใดก็ขอหื้อแคล้วคลาดปลอดภัยเน้อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง